না, বিষয় ইখান নায় তো। আহা, আজকে অইলো গিয়া তেরাবির নামাজ। তো এখনো পর্যন্ত আমরার এখন কুনু হাফিজ সাব আইছইন না। আহা, আমার টেনশনে জান বাঁচের না। তুমি এনে ফোনটা রাখো। অইছে। সভাপতি সাব, অত চিন্তা কিতা দায়? আহা, আমার চিন্তা কত বায়দি। আচ্ছা, তোরে যে কইছিলাম একজন হাফিজ সাব দেখতে, দেখছিলে নি? জি অয়, তানরে তো আমি কইছি, তাইন মনে হয় অখনকে রাস্তাত আছইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওয়ালাইকুম সালাম। এই, সালাম দেখি তোরে একলা দিল, আমারে দেখি দিল না। এই, ই হাফিজ সাব বালা নায়। সভাপতি সাব, আমি দেখরাম। ও বা হাফিজ সাব, সালাম দেখি আমারে একলা দিলা, সভাপতি সাবরে দিলা না, তান দুষ করলা কিতা? সালাম তো আমি দুইজনরেউ দিছি। কিলা দুইজনরে দিলায়? সালাম দিলায় তার বায় চাইয়া, আমার বায় দেখি চাইলায় না। সভাপতি সাব, আপনে মনে হয় বিষয়টা জানইন না। যখন একর অধিক মানুষ থাকবো, তখন জনে জনে আর সালাম দেওয়া লাগে না, একজনরে দিলে অই যায়। এই, ই কুন মোল্লা আনছত? ইন দেখি একটু বেশি বুঝইন। আমি যুদি কম বুঝতাম, তে আমারে কিতা তোরা সভাপতি বানাইতায় নি? সভাপতি সাব, আপনে রাগ করবা না, বিষয়টা আমি দেখরাম। হাফিজ সাব, আপনারে তো কইয়া আনলাম যে আমরার এলাকার মানুষ খুব বালা, তারার লগে কুনু সময় খারাপ আচরণ করবা না, তারার লগে সম্মান দি চলবায়। ইটা তো অবশ্যই, কারণ আমরা হুজুররা কখনো কেউরে অসম্মান করি না। দেখা গেছে উল্টা আরো আমরা হুজুররা যে প্রাপ্য সম্মানটুকু আমরা পাই না। আচ্ছা, ইতা বাদ দেও, কাজর কথাত আও। তুমার সুরা কেরাত কিতা শুদ্ধ আছে নি? আর তেরাবিত কেমন সময় নিবা? ইনশাআল্লাহ, সুরা কেরাত শুদ্ধ আছে আমার। আচ্ছা, দেখি কেমন শুদ্ধ আছে, একটু হুনাও চাইন। সভাপতি সাব, আপনে কিতা বুঝবায় নি ভুল অর না শুদ্ধ অর? হুন দি গিয়া ফুয়ার হালত। এই, তে তুই অই যা সভাপতি। আমার যুদি ই হাফিজ সাব বালা লাগে আমি রাখমু, আর বালা না লাগলে আমি রাখতাম নায়। জি অয়, বুঝছি। আচ্ছা, হাফিজ সাব, একটা সুরা হুনাইন, আমরা হুনি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيتها النفس المطمئنة، ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي. صدق الله العظيم. মাশাআল্লাহ, খুব ভালা অইছে। সভাপতি সাব, আপনে কিতা কইন? একটু ভুল আছে, অইলে কণ্ঠ আর একটু মধুর অইতে অইবো। সভাপতি সাব, কুন জাগাত ভুল অইছে একটু কইবা নি? ভুল অইছে, অউ যে লম্বা টান একটা মারছো, অউ জাগাত। কুন জাগাত টান মারছি একটু কইন। ও তো, 2 নম্বর লাইনর 3 নম্বর জাগাত। আপনে যুদি কইয়া দিতা, তাইলে তো আমি ভুলটা ঠিক করিলাম অনে। তুমার ভুল অইছে, তুমি স্বীকার কররায় না। এই, এনরে বিদায় দিলা, এনরে আমরা রাখতাম নায়। সভাপতি সাব, আপনারে একটা কথা কই, আপনার লাখান কিছু মানুষ সমাজো আছইন করি আলিম সমাজ আজকে অপমানিত। আপনার কি যোগ্যতা আছে আলিমদের ইন্টারভিউ নেওয়ার? একজন আলিমে বুঝইন আর একজন আলিমর মর্যাদা। সভাপতি সাব, আমি যাইরাম গি, কিন্তু যাওয়ার আগে আপনারে একটা কথা কইয়া যাই। আমরার সমাজ তখনই সুন্দর অইবো যখন আপনার লাখান অযোগ্য মানুষ ই পদ থাকি অব্যাহত নিবো। যাইরাম গি, আসসালামু আলাইকুম। এই, উপদেশ দিয়া গেল না বাঁশ দিয়া গেল বে? সভাপতি সাব, জ্ঞানী অইলে ই কথাগুলা বুঝবা।